ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެސްއީޒެޑަށް މި ހުށަހެޅިފައިވާ އިސްލާހަކީ ރަނގަޅު އިސްލާހެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެސްއީޒެޑް ބިލް މިގައުމުގަ ފާސްކުރިތާ މިހާރު 10 އަހަރު ވީ އިއްޒަތްތެރި ރައީސް. ނާއްޓެއް ހިފައިގެން އިންވެސްޓް ކުރަން އައި މީހަކުވެސް މިގައުމަކަށް ނާދޭ. ދެން ކީއްކުރަންތޯ މިއުޅެނީ؟ އަޅުމެންނަށް ފެނުނު މުޅި މާލޭގަ ހަވާ އަރުވާފަ އެސްއީޒެޑް ފާސްކޮށްފަ. މި މުނާސަބަތުކޮށް މިކަން ކޮށްފަ މުޅި މާލޭގަ ހަވާ އަރުވާފަ މި ހުރިހާ އަމަލެއް ހިނގި މަންޒަރު. އެކަމް އާހިރު ގޮސް ނިމުނީ އިންވެސްޓް ކުރަން އެއްވެސް މީހަކު ނުލިބި މިކަން ނިމި މިދިޔައީ އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް ފެނުނު ޓްރާންޝިޕްމަންޓް ބަނދަރު ހަދާފަ ހާލިފު ތިން ރަށުގަ ރަސްމިއްޔާތު ބާއްވާފަ 400 މިލިއަން ޑޮލަރު ވަންނާނޭ ބުނެ ބެރުޖަހާފަ ނެރި މަންޒަރު. 1 ޑޮލަރެއް ވެސް ވަނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަން ހުރި ހަގީގަތްތައް އިއްޒަތްތެރި ރައީސް. މީގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ބުނިން ސިނގިރޭޓު ބިލް ފާސްކުރި ދުވަހު، ވޭޕް މަނާކުރި ދުވަހު ތި ކުރަނީ ރައްޔިތުންނާ ނުބައްދަލު ބާރެއްގެ ބޭނުމެއް ކުރަނީ. އަޅުގަނޑު މިއަދު ނަތީޖާ ފެންނަން އެބައި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ބުނެވޭނީ ވޭޕް މަނާކުރީ، ސިނގިރޭޓު ބިލް ފާސްކުރީ ވައްކަން ކުރަންށޭ އިއްޒަތްތެރި ރައީސް. ނިކުތް ނަތީޖާއަކީ ވައްކަން އިއްޒަތްތެރި ރައީސް. މިއަދު މި ގައުމުގެ ކޮން ރައްޔިތަކަށްތޯ އެ ރައްޔިތެއްގެ މުދަލާ ފައިސާޔާ މެދުގަ ރައްކާތެރިކަމެއް އޮތީ އިއްޒަތްތެރި ރައީސް؟ ކަސްޓަމުގެ ހުންނަ، ކަސްޓަމާ އެމްޕީއެލްގެ ބެލުމުގެ ދަށުގަ ހުންނަ 40 ފޫޓު ކޮންޓޭނާ އެ ދަނީ ވައިރޯޅިއެއްގެ ކަފަ މިހެން ވީހިގެންދާ ގޮތަށް ބުރާގެން ވާނުވާ ނޭނގެ. 40 ފޫޓު ދެ ކޮންޓޭނާ އެ ދަނީ ވަޔަށް ވީނުވިއެއް ނޭނގެ. ދައުލަތެއް ހިނގަން ޖެހޭ ސިފަތޯ މީގެ މި ފެންނަނީ އިއްޒަތްތެރި ރައީސް؟ އެކަމު މީ މިއަދުގެ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. ގެއްލިގެން މިއުޅެނީ. ވައްކަމުގެ ތެރެއަށް މުޅި ދައުލަތް ވައްދާ ސުންނާފަތި ކުރަމުން އިއްޒަތްތެރި ރައީސް މިދަނީ. މީކީ ނޫން ދައުލަތް ހިނގަން ޖެހޭނެ ގޮތަކީ. އަޅުގަނޑަށް އިނގޭ މިއަދު ވޭޕް މަނާކުރީ، ސިނގިރޭޓު ޑިއުޓީ ބޮޑުކުރީ ވައްކަން ކުރަން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ސުވާލު އުފެދެނީ އިއްޒަތްތެރި ރައީސް. ދެން ފާފު އަތޮޅުގެ ވާހަކަ ދައްކަނީ އިއްޒަތްތެރި ރައީސް. ފާފު އަތޮޅަށް އައި ޕްރޮޕޯސަލްއެއް ދައްކަބަލަ އަޅުގަނޑުމެންނަށް. ޝާހީ އާއިލާއަށް ފަޅުރަށެއް ގަންނަން ބޭނުންވެގެން ދެއްކި ވާހަކައެއްގެ ތެރެއިން އައި ކަމެއް އިއްޒަތްތެރި ރައީސް މީ. އެވަރުގެ އިންވެސްޓްމަންޓް ގެންނަންޏާ، އެވަރުގެ ޕްރޮޕޯސަލްއެއް މި ގައުމަށް ހަދާފަ ލިބެން ޖެހޭނެ ނޫންތޯ؟ ކޮބާތޯ ލެޓާ އޮފް އިންޓްރެސްޓަކީ؟ ނެތް ލިބިފަކާ ދައުލަތަކަށް. އެއޮތީ ރައީސް އޮފީސް، އެކޮނޮމިކް މިނިސްޓްރީ އެއޮތީ، ފިނޭންސް މިނިސްޓްރީ އެހެރީ. ބަލާ އެއްވެސް ތަނެއްގަ ނޯންނާނެ މިތަނަށް ހުށަހަޅާފަ އެއްވެސް ލިޔުމެއް. އެހެން ހިޔާލީ ފޮލާއެއްގެ ތެރޭގަ ސައުދީއަށް އައި އިންވެސްޓްމަންޓް ހުއްޓުވިއްޔޭ، މިވަރު ބޮޑު އިންވެސްޓްމަންޓެކޭ، ނުހިނގާ އެއްކަމެއް ވެސް އިއްޒަތްތެރި ރައީސް. ހުސް ފުލޯކު ދޮގު ވާހަކައެއް ހަދާގެން ރައްޔިތުންގެ ސިކުނޑިއާ ކުޅެން. މި އަޅުގަނޑު ގޮންޖަހާ މި ބުނަން ދައްކާ ބަލާށޭ ފޮނުވާފައި އިންޓްރެސްޓް ލެޓަރެއް ތިން އެއްވެސް މިނިސްޓްރީއެއްގެ ތެރޭގަ އޮތްތޯ؟ ނޯންނާނެ. އެހެންވީމަ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިދާނެ. އެއީކީ އެ ހަގީގަތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ތިޔަ ބުނާ ފާފު އަތޮޅު އިންވެސްޓްމަންޓެއް ވެސް މިގައުމަކަށް ނާދޭ އިއްޒަތްތެރި ރައީސް. އެބޭފުޅުން ބޭނުންވީމާ ވަގަށް ފަޅުރަށެއް ވިއްކަންވެގެން އުޅުނީ އެތަނުން ވެސް. މިއޮތީ އަނެއްކާ އަނެއް ބަލާވެރިކަން މިގައުމަށް ޖެހިފަ އިއްޒަތްތެރި ރައީސް. މީ ކަނޑައެޅިގެން ކުރާ ގޯސް ކަމެއް އިއްޒަތްތެރި ރައީސް. މިހާރު ނޫނު އަތޮޅުގަ ހިއްކާފަ އެއޮތް 11 ރަށަށް ދައުލަތަށް ލިބެންޖެހޭ އާމްދަނީ ވަގަށް ކާލަން ވެގެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް. އެ ރަށް ހިއްކާގެން އެތަނުގަ އެ މަސައްކަތް ކުރީމަ 18% ޖީއެސްޓީއާ ލޭންޑް ރެންޓާ އަދި އޭގެ އިތުރަށް ގްރީން ޓެކްސްއާ ކޯޕަރޭޓް ޓެކްސް ދައުލަތަށް ވަންނާނެ. މި ހުރިހާ އެއްޗެއް ކޭޝް ކޮށްލާފަ ޖީބަށް ލާފަ 5%ގެ މުޅި ސަރަހައްދު ދޫކޮށްލަން މިއުޅެނީ. މިކަން ކުރަން ވެގެން މިއުޅެނީ. މިކަމެއް ނޫން ކުރަން ޖެހެނީކީއެއް. މި ގާނޫނަށް އިސްލާހު ގެނެސްގެން އިތުރު އިންވެސްޓްމަންޓް މި ތަނަށް ގެންނަންވީ. މިތާ މިހާރު ހުރި މީހުން އަތުން އިތުރަށް ލާރި ނަގާފަ ވައްކަމުގެ ފަލްސަފާއެއް ނޫން ފައްޓަންވީކީއެއް. އެކަމެއް ކުރާކަށް ނޫން ރައްޔިތުން ދައުލަތް ހަވާލު ކުރީކީއެއް. ތިބޭފުޅުން ވިދާޅުވެދެއްވަބަލަ، ތިޔަ ބުނާ ފޮނިކަނޑާއިރުގަ މި ސަރުކާރު އައިސްގެން 2 އަހަރު ވީއިރުގަ ރައްޔިތަކަށް ވީ ފައިދާއެއް. ކޮންމެ ރައްޔިތަކާ ދިމާވެސް ބޯ ކަހަނީ. ބުނީ ތިމަންނާމެންނަށް ހެދުނު ބޮޑު ގޯހެކޭ، ތިމަންނާމެންގެ މުޅި އާމްދަނީ ހަލާކުވެއްޖެ. މިނޫން ވާހަކައެއް ބުނާ ރައްޔިތަކާ މިގައުމު މިއަދު ދިމަލެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. މި ބަލާވެރިކަމާ މުސީބާތް ގެންނާކަށް ނޫން ރައްޔިތުން ސަރުކާރު ބަދަލު ކުރީކީއެއް. ސާފު ދިރިއުޅުމެއް ހޯދަން، ރައްޔިތުންނަށް ތަނަވަސްކަމާ ތިޔާގިކަން ހޯދަން ވެގެން ސަރުކާރު ބަދަލު ކުރީ. އެކަމެއް ނޫން ފެންނަނީކީއެއް. މިތަނުގަ ތިބެގެން ހަޅޭއްލެވިޔަކަސް އެއީކީ ހަގީގަތެއް ނޫން. ރައްޔިތުން މިއަދު އުޅެނީ އިއްޔެއަށްވުރެ ދެރަ ނިކަމެތި ހާލުގަ އިއްޒަތްތެރި ރައީސް. މީ 21 ވަނަ ގަރުނު. މިކަމެއް ނޫން އަޅުގަނޑުމެން ކުރަން ޖެހެނީކީއެއް. އަޅުގަނޑުމެން ހެޔޮ ވެރިކަމެއް ކޮށްދީ ރައްޔިތުންގެ ތަނަވަސްކަމާ ފާގަތިކަމަށް މަސައްކަތް ކުރަން ޖެހެނީ. ލާރި ނެތޭ ބުނާއިރު 100 މިލިއަން ޑޮލަރު ހަރަދުކޮށްފި ޑްރޯން ގަންނަން. ކޮބާތޯ ކާރި ގައުމުތަކުގަ ޑްރޯން ގެންގުޅޭތޯ އެބަ؟ ނުގެންގުޅޭ. އެކަމު މިގައުމުގަ ޑްރޯން ގަންނަން ހަރަދު މި ކުރަނީ. ދެން ބުނަނީ ދަރާފައޭ އޮތީ. ދަރާފަ އޮތް ގައުމަކުން ޑްރޯން ގަންނާނެތޯ؟ ދެރޭން އެއްރޭ މަތިންދާ ބޯޓެއް އައްޑޫއަށް ޖައްސާފަ އެތެރެ ކުރަނީ ޑްރޯން. 100 މިލިއަން ޑޮލަރު ހަރަދުކޮށްފި އެކަމަށް މިހާރު. ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ ކޮން ލާރި ނެތް ވާހަކައެއް މި ދައްކަނީ؟ ލާރި ހުރެގެން ކުރާ ކަންކަންގައި ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން ވެއްޖެ ލާރިއެއް ނުހުރޭ. ޑްރޯން އެތެރެކޮށްގެން ވަގުލާރި ހަދަން ވެއްޖިއްޔާ ލާރި ހުރޭ. އެއިން ޑްރޯނެއްގެ އަގު އިނގޭ ރައްޔިތަކު މި ގައުމުގަ ނެތް. މި ގައުމެއްތޯ؟ އެހެން ވެއްޖެ ރައްޔިތުންނަށް އިނގެން ޖެހޭނެ އެއްޗެހީގެ މައުލޫމާތު. ނުދޭ. ފޮރުވާފަ ހުންނަނީ ހުރިހާ އެއްޗެއް ރައީސް. މީކީ ނޫން ކަންކަން ކުރަން ޖެހޭނެ ގޮތަކީ. އެހެންވެ ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ވަފާތެރިކަމާއެކު ކަންކަން ކުރީމަ ނަތީޖާ ރަނގަޅުވެގެން ދާނެ. މިއަދު ޕެންޝަން ފަންޑުގަ ހުރި ލާރި ލޯނަކަށް ބަދަލުކޮށްލާ ކޭޝް ކޮށްލަނީ. 2.4 ބިލިއަން ރުފިޔާ ނަގާފަ ދިގު މުއްދަތަށް ލޯނަކަށް ބަދަލުކޮށްލަނީ ރައީސް. އެއީ ފައިސާ ޗާޕް ކުރުން ރައީސް. އެ ނޫން އެއްޗެއް އެއަކުން ނުނިކުންނާނެ. މާދަމާ ޑޮލަރު 22އަށް އަރާނެ މިކަން ކުރީމާ. ކޮބާތޯ ސަރުކާރު އައިސްގެން ހަމައަކަށް ގެންނަން ބުނި ޑޮލަރު؟ ނައޭ ހަމައަކެއް. ކޮބާތޯ މުދަލަށް މިވީ އަގުބޮޑުވުން؟ ތިރިއެއް ނުކުރެވުނޭ ރައީސް. އެއްކަމެއް ވެސް ނުވޭ. މުޅިން ވެސް ރައްޔިތުންނަށް ތަކުލީފް އޮތީ، ރައްޔިތުންނަށް އޮތީ އަނިޔާވެރިކަން. މި ސަރުކާރަކީ އަނިޔާއަކަށް ރައްޔިތުންނަށް ވެއްޖެ މިހާރު. މިކަމުން ސަލާމަތްވާން ވެއްޖެ. މީ ބޮޑު މުސީބާތެއް ރައްޔިތުންނަށް ޖެހިފައި އިން ރައީސް. ރައްޔިތަކަށް ފަސޭހަވާނެ އެއްވެސް ކަމެއް މިހާތަނަށް މި ސަރުކާރުން ކޮށްދީފިކަން ދައްކަވާ ރައީސް. ނެތް އެއްވެސް ކަމެއް. ހައްތާ އުނދަގޫ ވަނީ. ކަރަންޓު ބިލް އިންތިހާއަށް ބޮޑުވަނީ، ފެން ބިލް އެއަށްވުރެން އަދި ބޮޑުވަނީ. ދަތުރުފަތުރު ނިޒާމު އޮތީ ހުއްޓިފައި ރައީސް. އާސަންދައަކުން ބޭހެއް ނުލިބޭ. އެއީތަ މި ސަރުކާރު ގެނައުމުގެ ބޭނުމަކީ ރައްޔިތުން؟ ރައްޔިތުން ބިކަކޮށް ނިކަމެތި ކުރާކަށް ނޫން ރައްޔިތުން ސަރުކާރެއް ގެންނަނީކީއެއް. އެ މަންޒަރު ފެންނަމުން އެދަނީ. ރައްޔިތުން މިއަޑު ބުނާ އަޑު އިވޭނެ. އިވޭއިރު އަޑު އަހާކަށް ބޭނުމެއް ނޫން. ރައްޔިތުން އަޑު އަހާކަށް ބޭނުމެއް ނެތް. މިތަނުގަ ތިބެގެން ފޮނި ވާހަކަ ދެއްކީމަ ހުރިހާ ކަމެއް ހަމަވީކީ ނޫން އިއްޒަތްތެރި ރައީސް. ނިމުން ހިތިވާނެ މިގޮތަށް ކަންތައް ކުރަންޏާ. ރީތިކޮށް ވެރިކަން ކުރީމަ ނިމުނީއޭ. ރައްޔިތުން ބޭނުންވާ ކަންތައް ކޮށްދޭން ރައްޔިތުން ބޭނުންވަނީ. އެކަމެއް ނުވޭ އަޅުގަނޑު މި ބުނަނީ. މީކީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން އެއީކީއެއް. މީ މުޅި ގައުމުގެ ރައްޔިތުން ދައްކާ ވާހަކަ ރައީސް. މީ މުޅި ގައުމުގެ ރައްޔިތުން ދައްކާ ވާހަކަ. ކޮންކަމެއްތޯ ކުރެވޭނީ މި މީހުންނަށް؟ ކޮންކަމެއްތޯ ކުރެވުނީ މިހާތަނަށް؟ އަމިއްލައިން އެޅި ބިންގަލެއްގެ މައްޗަށް އެއްވެސް ކަމެއް ކުރެވިފައި ސަރުކާރެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ އަޅުގަނޑުމެން ގެނެސްދިން 50,000 އޭޓީއެމް ގޮސް ރަށްރަށުގަ ބަހައްޓާތާ. އެއީކީ މި ބޭފުޅުން ގެނެސްގެން ބަހައްޓާ އޭޓީއެމްއެއް ނޫން. ލަދެއް ހަޔާތެއް ކަންފުޅެއް ވެސް ނެތިއްޔާ ދެން މިޒާތު ކަންތައް ހިނގަމުންދާނެ ގައުމުގެ އިއްޒަތްތެރި ރައީސް. މީ ތަންކޮޅެއް ބޮޑުވަރު އިއްޒަތްތެރި ރައީސް. އެހެން ބަޔަކު ގެނެސް ހުރި އޭޓީއެމްތަކެއް ބަހައްޓާ މުޅި ކެބިނެޓު ގޮސްގެން ދައުލަތުގެ ފައިސާ ހަރަދުކޮށްފަ އަތްޖަހާފަ އެތަނުން ކާބޮއެ ނަގަނީ އިއްޒަތްތެރި ރައީސް. މި ފޭރުމުގެ އަމަލު މި ހިންގަނީ ގައުމުގަ. ކޮން ގައުމެއްގަތޯ އޭޓީއެމް ބަހައްޓަން ކެބިނެޓު ދަނީ؟ މިނޫނިއްޔާ އޮވެއްތޯ މުޅި ކެބިނެޓު ގޮސްގެން އޭޓީއެމްއެއް ހުޅުވާ ގައުމެއް އިއްޒަތްތެރި ރައީސް؟ ނުވެޔޭ އެކަމެއް. ނުވޭ. މެޝިންތަކުން ނޫރެ ލާރިއެއް އިއްޒަތްތެރި ރައީސް. ވައްކަން ކުރަން ވެސް ހައްދެއް އޮންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މީ ފުކެއް ބޮޑުވަރު އިއްޒަތްތެރި ރައީސް. އެއީ ދެން ވާން އޮތް ކަމަކީ މިވަގުތު. އެނޫން އެއްކަމެއް ނެތް. މުޅި ދައުލަތް ލޫޓުވާލާފި އިއްޒަތްތެރި ރައީސް. ކިތައް ބިލިއަން ރުފިޔާގެ ގެއްލުން ކަސްޓަމަށް ވެއްޖެތޯ އިއްޒަތްތެރި ރައީސް؟ 2.5 ބިލިއަން ރުފިޔާގެ ވައްކަން ހިނގާގެން ކަސްޓަމް ތެރެއިން ބޮޑެތި ގެއްލުންތައް ދައުލަތަށް ވަމުން މިދަނީ. ރާއްޖޭގެ އިޤްތިޞާދެއް ތިޔަ ޖަހާ މިނަކަށް ކުރިއެއް ނާރާނެ އިއްޒަތްތެރި ރައީސް. ހަމަ ބޮޑުތަނުން ރާއްޖޭގެ އިންފްލޭޝަން މިއަދު އެބައި. ރާއްޖެ ލިބޭ އާމްދަނީ ވައްކަމުގެ ތެރެއަށް ގެއްލިގެން އެދަނީ އިއްޒަތްތެރި ރައީސް. އެހެން އެއްވެސް ކަމެއް މިތަނުގަ ނުހިނގަ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ވައްކަމަށް ނޫނެކޭ ބުނަން ޖެހެނީ. އަޅުގަނޑުމެން ކުރާ ކަންތައް ސާފު ތާހިރުކޮށް ހުންނަން ޖެހެނީ. ރައްޔިތުންނަށް ޝައްކު އުފެދޭ ގޮތަށް ކަންކަން ކުރާކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އަބަދު ބާރުވެރިކަމެއްގައެއް ނުތިބޭނެ އިއްޒަތްތެރި ރައީސް. ކޮންމެ ކަމަކީ ވެސް ނިމި ދާނެ ކަންތައް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ކަންކަން ކުރަން ޖެހެނީ ނިކުމެ އަނެއް ރައްޔިތާ އެއްކޮށް މޫނު ދިއްކޮށްލާގެން އުޅެވޭ ދަރަޖާގެ އިއްޒަތްތެރި ރައީސް. ކުރާ ކޮންމެ ކަމަކީ ވައްކަމަކަށް ގޮސް ނިމުނީމަކާ ކަމެއް ރީއްޗެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔާ މި ސަރުކާރުން ކުރާ ކަންތަކާ ދިމާވަމުން މިދަނީ އިއްޒަތްތެރި ރައީސް. މި ތަޅުމުގަ އަޑު އިވޭނެ ސިނގިރޭޓް ބިލް ފާސްކުރި ދުވަހު އަޅުގަނޑު ބުނިން ތިޔަ ކުރަނީ ރައްޔިތުންނާ ނުބައްދަލު އަމުރެކޭ ރައްޔިތުންގެ މައްޗަށް. އެހެން ވީމަ މިއަދު މި ގައުމުގަ ސިނގިރޭޓުގެ ވައްކަން ފެށިގެން އެދިޔައީ، ވޭޕުގެ ވައްކަން ފެށިގެން އެދިޔައީ. އެއީ ދައުލަތުން ބޭނުންވާ، ސަރުކާރުން ބޭނުންވާ ގޮތް އެއީ. އެ ވައްކަން ކޮށްގެން ސަރުކާރު ބައިވެރިވުމާ އެއްކޮށް އެ ވައްކަންތައް ގައުމުގަ ހިނގަމުން މިދަނީ. ރައްޔިތުންނަށް ދައްކާނެ އެ މައްސަލަ ބަލާކަމަށް. ކަސްޓަމަށް ގެނައި ކޮންޓޭނާއިން އެމްޕީއެލް ބެލުމުގެ ދަށުގަ 6 މަސް ދުވަހު ބަހައްޓަން ޖެހުނީމާ މިއޮތީއޭ ކޮންޓޭނާ ވަގަށް ނަގާނެ ބަޔަކު ނެތް ހެއްޔޭ ބުނަނީ. މިހިރީއޭ ކޮންޓޭނާ، ދެ ކޮންޓޭނާގެ ސިނގިރޭޓު ވަގަށް ނަގާނެ ބަޔަކު ހުރިއްޔާ މި ވަގަށް ނަގާރޭ ބުނަނީ. ސާފު ސީދާ ބަހުން. 6 މަސް ދުވަސް ވަންދެން އެތަނުގަ ސިނގިރޭޓު ދެ ކޮންޓޭނާ ބަހައްޓަން ޖެހޭތޯ ސުވާލަކީ. ކޮބާތޯ ޖެހޭ ސަބަބެއް؟ ނޯންނާނެ. ހަމަ ހަދާ އެއްޗެއް ހަދާފަ 1 މަސް ދުވަސް ތެރޭގަ ނިންމާ ކަމެއް ނިންމާފަ ޖޫރިމަނާކޮށްފަ ތީ ހަމަ އަޅާ ފިޔަވަޅެއް އެޅުމުގެ ހައްގު އޮތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މުއައްސަސާތަކެއް ފަންކްޝަނެއް ނުކުރޭ، ކަންކަމެއް ނުވެ ހިނގާ، ކަންކަން އެ ހުންނަނީ ހުއްޓިފަ، ހުއްޓިފަ ހުރުމުގެ ސަބަބުން ވައްކަން ކުރަން ޖާގަ ހުޅުވާފަ، ވަގަށް ބޭނުންވާ މީހުން އެ ފުރުސަތު ދެމުން އެދަނީ އިއްޒަތްތެރި ރައީސް. މީކީ ނޫން ކަންކަން ކުރަންޖެހޭނެ ގޮތަކީ. މިއަށްވުރެ ސާފުތާހިރުކޮށް ކުރަންޖެހޭނީ. މުޅި ގައުމު ވައްކަމުގެ ތެރޭގަ މިއޮތީ ފޯވެ.